हरे कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभा गिरिवरदारी। गोपी जन वल्लभा गिरिवरदारी। यशोदानंदन व्रज जन रंजना। यशोदानंदन व्रज जन रंजना। यमुना तीरा वनचारी। यमुना तीरा वनचारी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवति उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో భక్తులందరికీ కూడా ఈరోజు భాగవతం కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము భాగవతం శ్రీమద్ భాగవతము కృష్ణ ద్వైపాయనులైనటువంటి వ్యాస విరచితమైనటువంటి శ్రీమద్ భాగవతమును మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి ఈ క్రమంలో భాగవతంలోని 3వ స్కందం అయినటువంటి యథాస్థితిలో 15వ అధ్యాయమైనటువంటి భగవద్ధామ వర్ణనము అనేటువంటి అంశంలో ఉన్నటువంటిది. సో ఆ భగవద్ధామ వర్ణనను బ్రహ్మ దేవతలకు వర్ణిస్తూ ఉన్నటువంటి క్రమాన్ని మనము చూస్తూ ఉన్నాము. సో ఆ క్రమంలో బ్రహ్మ యొక్క మానస పుత్రులైనటువంటి సనకాది మునులు భగవద్ధామం చేరుకోవడము, 7వ ద్వారం దగ్గర వారిని ఆ భగవంతుని యొక్క ద్వారపాలకులైనటువంటి జయ విజయులు అడ్డగించడము. సో భగవంతుని యొక్క దర్శనంకి ఆటంకం కలిగినటువంటి కారణంగా సనకాది కుమారులు ద్వారపాలకులను శపించడము. సో ఆ ద్వారపాలకులు వారు చేసినటువంటి తప్పును తెలుసుకొని ఆ మునులను వేడుకోవడం జరుగుతూ ఉన్నటువంటి సందర్భం. సో అది గమనించినటువంటి ఆ నారాయణుడు వెనువెంటనే అక్కడికి తన భక్తులు ఏడ జరిగినటువంటి అపరాధాన్ని సరిదిద్దడానికి ఆయనే నేరుగా ఆ 7వ ద్వారం దగ్గరికి రావడము, ఆ సనకాది మునులను అలాగే ద్వారపాలకుల దగ్గరికి ఆయన రావడం. వస్తున్నటువంటి సందర్భంలో బ్రహ్మ ఎంతటి దేదీప్యమానంగా సుందరంగా ఉన్నటువంటి ఆ నారాయణ్ణి వర్ణిస్తాడు. సో ఆ విధంగా వర్ణించబడినటువంటి నారాయణ్ణి దర్శించినటువంటి ఆ మునులు అంతకుముందు నిరాకార బ్రహ్మతత్వంలో ఉన్నటువంటి వాళ్ళు ఆ భగవంతుణ్ణి దర్శించుకోగానే ఆ భగవంతుని పాదార విందాలలో పైన ఉన్నటువంటి తులసి మకరందము ఆ భగవంతుని ద్వారా వస్తూ ఉన్నట్టు, అంటే భగవంతుణ్ణి తాకి వస్తూ ఉన్నటువంటి ఆ వాయువు ఆ భగవంతుడి ఉన్న మకరందము సో మిశ్రితమైనటువంటిది ఎప్పుడైతే ఆ మునుల యొక్క నాసికాపుటాలను చేరుకున్నాయో వారిలో ఉన్నటువంటి ఆ నిరాకార తత్వాన్ని వారు వదిలివేసి ఆ భగవంతుణ్ణి దర్శించుకోవడము, ఆ బ్రహ్మ ఏ విధంగా అయితే వర్ణించాడో ఆ వర్ణించబడినటువంటి భగవంతుణ్ణి పరమాత్ముణ్ణి
దర్శించడము, ఎదురుగా ఉన్నటువంటి ఆ భగవంతుడిని వారు దర్శించుకొని, సో ఇక వాళ్ళు ఆ భగవంతుడు నారాయణతో అంటూ ఉంటారు, హే ప్రభు, ఎల్లరి హృదయాలలోనూ ఆసీనుడవై ఉన్నప్పటికీ నీవు దురాత్మలకు మాత్రము ప్రకటితము కాబోవు. కానీ మా విషయమున మాత్రము నీవు అనంతుడవై ఉన్నప్పటికీ కూడా మేము నిన్ను ఫేస్ టు ఫేస్, ముఖాముఖిగా చూడగలిగితిమి. సో మా తండ్రి అయినటువంటి బ్రహ్మదేవుడు నిన్ను అంటే ఏ విధంగా వర్ణించారో మిమ్మల్ని, ఆ విధంగానే మేము వాస్తవంగా మీ యొక్క దర్శనాన్ని పొందగలిగితిమి, మీ యొక్క దర్శనాన్ని మేము అనుభూతి పొందగలుచుకున్నాము అనేటువంటి విషయాన్ని వారు చెప్పడము. ఆ తర్వాత ఇంకా వారు చెప్తారు, శుద్ధ సత్వగుణమునందు తన దివ్య రూపమును ప్రకటించు పరతత్వము నీవే అని మేము ఎరుగుదము. అంటే ఆ అంతిమము నీవే అనేటువంటి అంశాన్ని మేము ఎరుగుదాం. అంటే పూర్ణ పురుషోత్తముడు అయినటువంటి భగవానుడవు నీవే, ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ నీవే అనేటువంటి మేము ఎరుగుదము. ఈ దివ్యమైనటువంటి శాశ్వత రూపము కేవలము నీ యొక్క కరుణ ద్వారా మాత్రమే లభిస్తూ ఉంటుంది. సో నీ యొక్క కరుణ చేత దృఢమైనటువంటి భక్తి యోగులకు, సో పవిత్రులు, హృదయము పవిత్రులైనటువంటి మునులకు అవగతమయ్యేటువంటి మీ యొక్క దర్శనాన్ని మేము పొందగలిగినాము అనేటువంటి అంశాన్ని వారు చెప్పడము. సో ఇక అంతవరకు కూడాను మనము ఈ క్లాసులలో ఇంతకు ముందు జరిగినటువంటి వాటిలో మనం చూసుకున్నటువంటి. సో ఇక ఈరోజు మనము శ్రీమద్ భాగవతము 3వ స్కందము 15వ అధ్యాయంలోని 48వ శ్లోకం మనము చూడబోతూ ఉన్నటువంటిది. సో ఇక అంటే అన్ని కల్మషాలు, భౌతికమైనటువంటి అన్ని కల్మషాలు నిర్మూలించబడినటువంటి భక్తుడు పూర్తిగా ఆ భౌతిక ఆకర్షణల నుండి విడిపడినప్పుడు ఆ భగవంతుని యొక్క కరుణ చేత, అంటే ఆ భక్తుడి యొక్క భక్తి యోగం బలమైన దృఢమైనటువంటి ఆ భక్తి యోగం ద్వారా ఆ భగవత్ కరుణ లభిస్తుంది. తద్వారానే ఆ భగవంతుడు అనుభూతం పొందగలడు అనేటువంటి అంశాన్ని మనము నిన్నటి వరకు కూడా మునులు ద్వారా వర్ణించబడుతూ ఉన్నటువంటి, మునులు ద్వారా పలుకుతూ ఉన్నటువంటి, ఇది సనకాది కుమారులు పలుకుతూ ఉన్నటువంటి అంశాన్ని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేసినటువంటి అంశం. సో ఇంకా ఆ మునులు ఆ భగవంతుని, నారాయణ్ని గురించి వర్ణిస్తూ ఇంకా చెప్తూ ఉన్నటువంటి అంశము ఈ 48వ శ్లోకంలో. ముఖ్యంగా ఇంకా భగవంతుణ్ణి ఎవరు ఎరుగుతారు అనేటువంటి అంశాల్లో ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో 48వ శ్లోకము ఈ విధంగా మునులు ఆ నారాయణతో పలుకుతూ ఉన్నటువంటి అంశం. నాత్యంతికం విగణయంత్యపి తే ప్రసాదం కిం వన్యదర్పిత భయం భ్రువ ఉన్నయైస్తే ఏజ్ఞత్వదంగ్రిశరణ భవత కథాయాః కీర్తన్యతీర్థ యశస కుశలారసజ్ఞాః. సో ఇక్కడ ఆ మునులు పలుకుతూ ఉన్నటువంటి ఆత్యంతికం, నా ఆత్యంతికం విగణయంతి అంటున్నారు. అంటే ముక్తిని కూడా లక్ష్య పెట్టనటువంటి వారు. అంటే ఇక్కడ అత్యంతికం అంటే ముక్తి, విగణయంతి అంటే లక్ష్యము, విగణయంతి, నా విగణయంతి అంటే లక్ష్య పెట్టరు. సో నా అత్యంతికం విగణయంతి అంటే ఆ ముక్తిని కూడా లక్ష్య పెట్టరు. ఎవరు అంటే ఇక్కడ చెప్తున్నారు, అపి అంటే చివరికి, తే ఆ ప్రసాదం అంటే వరదానములు, నీ యొక్క వరదానముల వలన, నీ యొక్క అనుగ్రహము వలన. సో ఇక్కడ చెప్తూ ఉన్నారు, కిం అంటే పలుకునదేమున్నది అంటే మాట్లాడేది ఇంకా ఏమున్నది, అన్యత్ కిం అన్యత్, కిమన్యతర్. సో కిమన్యత్ అంటే ఇంకా పలికేదేముంది, ఇతర భౌతికమైనటువంటి సౌఖ్యములను గూర్చి. అర్పిత అంటే వసగబడిన, భయము
బ్రువహ కనుబొమ్మల, ఉన్న యైహి అంటే ఎత్తుటచే, తే అంటే నీ యొక్క, ఏ అంటే ఆ భక్తులు, అంఘ అంటే ఓ దేవత, లేదా ఓ దేవదేవత, దేవదేవ అని చెప్పబడేటువంటి. త్వత్ అంటే నీ యొక్క, అంగ్రి అంటే పాద పద్మము, శరణ ఆశ్రయించిన వారు, భవతః నీ యొక్క, కథయా కథలను, కీర్తన్య కీర్తనీయమగు, తీర్థ అంటే పవిత్రమగు, యశసః యశస్సులు, కుశలాహ పరమ కుశలురు, రసజ్ఞాహ రసభావములను ఎరిగిన వారు అంటే యథార్థ దృష్టిని కలిగిన వారు, మొత్తాన్ని తెలుసుకున్నటువంటి వారు అని చెప్తున్నారు. నాత్యంతికం విగణయంత్యపి తే ప్రసాదం, కిం వన్యదర్పిత భయం భ్రువ ఉన్నయైస్తే, ఏగ్న త్వదంగ్రి శరణా భవత కథాయాః, కీర్తన్య తీర్థ యశస కుశలారసజ్ఞ అంటూ ఆ మునులు అవుతున్నట్టు. సో శ్రీల ప్రభుపాదుల వారి యొక్క ట్రాన్స్లేషన్ చూసినట్లయితే మనము వారి యొక్క అనువాదం, యథార్థ దృష్టి కలిగినట్టి పరమ కుశలురు, బుద్ధిమంతులు అయినవారు, కీర్తనీయములు మరియు శ్రవణదాయకములైన భగవానుని మంగళకరమైనటువంటి ఆ కర్మలను, లీలలను శ్రవణము చేయుట యందే నెలకొందురు. అటువంటి వారు అత్యున్నతమగు వరదానమునే అంటే ముక్తి, ఆ భగవంతుడు వసగేటువంటి ఆ లిబరేషన్, ఆ ముక్తి ఏదైతే ఉందో హరే కృష్ణ, ఆ ముక్తిని లక్ష్య పెట్టరనగా ఇక స్వర్గరాజ్య భోగము వంటి అప్రధాన వరములను గూర్చి వేరుగా పలుకున్నది ఏమున్నది అంటూ చెప్తూ ఉన్నారు. సో అంటే ఎవరైతే ఆ భగవంతుణ్ణి యథార్థంగా దర్శించినటువంటి వారు, సో ఆ భగవంతుడే సర్వము అనేటువంటిది తెలుసుకున్నటువంటి వాడు, అటువంటి ఆ పరమ కుశలురు మరియు బుద్ధిమంతులు అయినటువంటి వారు, అంటే బుద్ధి సక్రమంగా పనిచేస్తూ ఉన్నటువంటి, భగవంతుడిని ఎరిగినటువంటి వారు, కీర్తనీయములు. ఏంటి మరి కీర్తనీయములు? ఆ భగవంతుని యొక్క రూప గుణాలు, నామాలు, మరియు శ్రవణదాయకములు అయినటువంటివి, వినదగినవి కూడా ఆ భగవంతునికి సంబంధించినటువంటి, ఆ భగవంతుని యొక్క నామము, రూపము, లీలలు, గుణాలు. సో శ్రవణదాయకములైనటువంటి ఆ భగవానుని యొక్క మంగళకర కర్మలను, లీలలను శ్రవణం చేయుట యందే వాళ్ళు నెలకొని ఉంటారు. అంటే శుద్ధ భక్తి అనేటువంటిది ఆ శ్రవణ కీర్తనాదులు, విశుద్ధ భక్తి యోగం అంటే కూడా శ్రవణ కీర్తనాదులే. కాబట్టి ఆ భక్తులు ఆ యథార్థంగా భగవంతుణ్ణి దర్శించగలిగినటువంటి వారు. మరి అటువంటి ఆ భక్తులు శ్రవణదాయకమైనటువంటి భగవానుని యొక్క మంగళకరమైనటువంటి కర్మలు, ఆ భగవాను యొక్క లీలలు, ఆ భగవాను యొక్క గుణాలును, ఆ భగవాను యొక్క నామము, అవి శ్రవణము చేయుట యందే నెలకొని ఉంటారు. మరి అటువంటి వారు ఆ ఇక్కడ ఆ అత్యున్నతంగా భావించబడేటువంటి ఆ ముక్తి, వరదానం అనేటువంటి ముక్తిని కూడా వారు లక్ష్య పెట్టరు అని చెప్తూ ఉన్నారు. అనగా ఇక మరి అలాంటి ముక్తినే, అంటే భగవంతుని యొక్క దివ్యధామంలో భగవంతుని 5 రకాలైనటువంటి ముక్తులు మనం భక్తి రసామృతంలో చదువుకుంటాం. సో మరి అటువంటి ఆ ముక్తిని వారు లక్ష్య పెట్టనటువంటి వారుగా ఉండేటువంటి ఆ భక్తులు ఇక భౌతికమైనటువంటి ఆ స్వర్గానికి వెళ్ళి ఆ స్వర్గలోక సుఖాలను అనుభవించడం, ఆ స్వర్గరాజ్య భోగాలను అనుభవించడం అనేవి అప్రధానమైనటువంటి వరాలు. మరి అటువంటి వారి గురించి ఇక వారు వేరే విధంగా వారి గురించి మేము చెప్పవలసినది ఏముంది అంటూ ఆ భగవంతుని యొక్క భక్తులను గురించి ఇక్కడ ఆ మునులు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇక శ్రీల ప్రభుపాదుల వారి యొక్క దీన్ని
భాష్యము చూసినట్లయితే, హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి భాష్యము మనం చూసినట్లయితే ఇక్కడ సో ఈ శ్లోకంలో మనకి చెప్తూ ఉన్నటువంటి అంశము, యథార్థ దృష్టి కలిగినటువంటి పరమకుశలులు బుద్ధిమంతులు అయినటువంటి వారు, అంటే ఆ భగవంతుని యొక్క శుద్ధ భక్తులు. సో ఎవరైతే ఉన్నారో వారు ఆ శ్రవణదాయకములైనవే భగవన్ అన్నటువంటివి ఏంటి వారికి శ్రవణదాయకములు అంటే ఆ భగవానుని యొక్క ఆ లీలలు, కర్మలు, ఆయన యొక్క గుణాలను గురించి శ్రవణం చేయటం ఎందే నెలకొంటారు తప్ప ఈ అత్యున్నతమైనటువంటి వరదానంగా చెప్పబడేటువంటి ఆ 5 రకాలైనటువంటి ముక్తులను కూడా వారు లక్ష్య పెట్టరు. కాబట్టి ఇక భౌతికమైనటువంటి విషయాలను గురించి వారు ఏ విధంగా ఆలోచిస్తారు, వారు వాటి గురించి అనేటువంటి అంశాన్ని ఇక్కడ చెప్పినటువంటి. సో ఇక శ్రీల ప్రభుపాదుల వారు మనకి దీన్ని ఈ విధంగా వివరిస్తూ ఉన్నటువంటి ఇది చాలా చక్కగా మనకి అవగాహనమయ్యే విధంగా తెలియచేస్తూ ఉన్నారు. సో శ్రీల ప్రభుపాద్ కీ జై. భగవద్భక్తులు అనుభవించు దివ్యానందము మూర్ఖజనులు అనుభవించు భౌతిక ఆనందమునకు పూర్తిగా భిన్నమైనట్టిది. భౌతిక జగమునందెండి అల్పజనులు ధర్మము, అర్థము, కామము, మోక్షము అనడి చతుర్విధ పురుషార్థముల యందు నెలకొనియుందురు. సాధారణంగా వారు ఏదియోనొక భౌతిక లాభమును బడియుటకే ధార్మిక జీవనమును గ్రహింతురు. ఇక భౌతిక లాభం యొక్క ప్రయోజనము ఇంద్రియ తృప్తియే. ఆ విధానము ద్వారా అత్యధిక ఇంద్రియ భోగమును పొందుట యందు భంగపడినచో లేదా భ్రమకు గురి అయినచో భగవానుని యందు ఐక్యమొందుటకు యత్నిస్తారు అని చెప్తూ ఉన్నారు. సో అలాగే ఆ భగవాన్ని యందు ఐక్యం అవడం అనేటువంటిది ఆ 5 రకాలైనటువంటి ముక్తులలో ఒకటి అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ భగవద్భక్తులు అనుభవించేటువంటి దివ్యానందము. సో ఎందుకంటే వారు ఈ భౌతిక ప్రపంచంలో అల్పజ్ఞులు అయినటువంటి, ఇక్కడ సాధారణంగా శ్రీల ప్రభుపాదుల వారు మూర్ఖజనులు అని చెప్తున్నారు. అల్పజ్ఞానులు అంటే ధార్మిక జ్ఞానం లేనటువంటి వాళ్ళు, ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందనటువంటి వారిని ఇక్కడ అంటే అభక్తులను ఇక్కడ వారు మూర్ఖజనులు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో అందుకే చెప్తూ ఉన్నారు వాళ్ళు భగవద్భక్తులు అనుభవించేటువంటి దివ్యానందము మూర్ఖజనులు అనుభవించేటువంటి భౌతిక ఆనందానికి పూర్తిగా భిన్నమైనటువంటిది అని చెప్తున్నారు. సో ఎందుకంటే ఈ సాధారణమైనటువంటి అభక్తులు ఆనందించేటువంటిది భౌతిక ఆనందం. సో ఈ ఇంద్రియాల తృప్తే ఆనందంగా భావిస్తూ ఉంటారు. అంటే వారు ఈ సుఖాలను భోగించాలి అనేటువంటి భావనతో ఉంటూ ఉంటారు. సో కనుక ఇది మరి భగవద్భక్తులు ఏంటి, ఈ ఆనందం ఏదైతే ఉందో, ఈ ఇంద్రియాలు ఏదైతే ఉన్నాయో, ఈ ఇంద్రియాలను ఆ భగవంతుని ఆనందపరచడానికి ఉపయోగిస్తారు. సో కాబట్టి భగవద్భక్తులు అనుభవించేటువంటి దివ్యానందము మూర్ఖులు అనుభవించేటువంటిది భిన్నంగా ఉంటుంది అని చెప్తుంటారు. సో అందుకే మనకి భగవంతుడు భగవద్గీతలో చెప్తారు. సో సాధారణమైనటువంటి కామ్యకర్మలలో నెలకొనేటువంటి వారికి, యోగులైనటువంటి భక్తి యోగులకు మధ్య తేడా చెప్తూ, ఈ సాధారణమైనటువంటి జనులు
ఏది ఆనందం అనుకుంటారో, అంటే ఏది ఆయన చెప్తారు, ఏది పగలు అనుకుంటారో అది భక్తి యోగంలో ఉండేటువంటి యోగులకు రాత్రి వంటిది. అంటే మనం ఏదైతే భౌతిక భోగాలను ఇవే సర్వానందం, ఇదే సుఖము అని అనుకుంటామో అది, అంటే సాధారణమైనటువంటి జనులు, అది పూర్తిగా భగవంతుని యొక్క భక్తిలో ఉన్నటువంటి వారికి అది సరి అయినటువంటిది కాదు. సో, కాబట్టి వారు త్యజించేటువంటిది. ఏదైతే మనం పొందుదాం అంటే భౌతికమైనటువంటి భావనలలో ఉన్నటువంటి వారు పొందాలి అని అనుకుంటారో అది భక్తులకు ఆ! సో, కావలసినటువంటి ఇచ్చ కానటువంటిది. సో, వారిది ఏముంటుంది అంటే ఏదైతే వదిలేసుకుంటారో, అంటే ధార్మికమైనటువంటి భక్తి విధానాల్లో భగవంతుని తృప్తిపరచడం అనేటువంటిది ఈ మూర్ఖ జనులు అర్థం చేసుకోలేరు. కానీ వారికి అందులోనే తృప్తి ఉంటుంది. ఆ భగవంతుని సేవలోనే తృప్తి పొందుతూ ఉంటారు. ఆనందాన్ని అనుభవిస్తూ ఉంటుంటారు. ఒకరికొకరు ఆ భగవంతుని యొక్క లీలలను గురించి చెప్పుకుంటూ. అందుకే భక్తుల యొక్క సాంగత్యం అని చెప్తూ ఉంటుంటారు. సో, అలాగే ఇక్కడ అందుకే చెప్తున్నారు. భగవద్భక్తులు అనుభవించేటువంటి దివ్యానందము మూర్ఖజనులు అనుభవించేటువంటి దానికి భిన్నంగా ఉంటుంది అని చెప్తారు. అలాగే కృష్ణ భగవానుడు చెప్తారు, ఈ భౌతిక ప్రపంచంలో అనుభవించేటువంటిది తాత్కాలికమైనటువంటివే. వీటికి ఆది అంతాలు ఉంటవి. కానీ భక్తులు అంటే దివ్యధామాన్ని, భగవద్ధామాన్ని చేరుకున్న తర్వాత భగవంతులు అనుభవించేటువంటి ఆనందం అది శాశ్వతమైనటువంటి ఆనందం వాళ్ళు పొందేటువంటి. సో, ఎందుకంటే ఇక మరల దానికి ఎక్కడ ఆది అంతాలు ఉండవు. శుద్ధ సత్వగుణాలతో ఉండేటువంటి లక్షణాలను వాళ్ళు పొంది ఉంటారు. సో, అందుకే చెప్తున్నారు, ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి సాధారణమైనటువంటి జనులు, అభక్తులుగా ఉండేటువంటి జనులు, అల్ప జ్ఞానాన్ని కలిగినటువంటి ఈ జనులు ధర్మము, అర్థము, కామము, మోక్షము అనేది చతుర్విధమైనటువంటి పురుషార్థములందే నెలకొని ఉంటారు. అంటే మన కర్మలను చేయాలి, కర్మల ద్వారా మనకి ఇది లభిస్తుంది, ఆ లభించిన దాన్ని మనం భోగించాలి అనేటువంటి ఆపేక్ష. సో, తద్వారా ముక్తి పొందుతాము అనేటువంటి ఈ చతుర్విధ పురుషార్థముల యందే నెలకొని ఉంటారు అనేటువంటి చెప్తుంది. సాధారణంగా ఇక ఆ విధమైనటువంటి భావనలలో ఉన్నటువంటి వారు ఏదియోనొక భౌతిక లాభమును పొందడానికే ఈ ధార్మిక జీవితము, అంటే ఈ జీవితం మనకి పొందినటువంటి ఈ జీవనం, ఆ భక్తి కూడాను దాన్ని వాళ్ళు తప్పుడు మార్గాల్లో ఉపయోగిస్తారు అని చెప్తున్నారు. సో, ఏదో ఒకటి పొందడానికి భక్తి చేస్తున్నాము అంటే భగవంతుడి నుంచి మనం కొంత పొందుతాము. సో, అదే భావంలో ఉంటాం. మనకు కావాలి కాబట్టి మనం భక్తి చేస్తూ ఉన్నాం. లేదా ఇది ఆ భగవంతునికి ఇది చేస్తే మనకు ఆయనది ఇస్తారు. సో, ఆ విధమైనటువంటి ఏదో ఒక భౌతికమైనటువంటి లాభాన్ని పొందడానికే ధార్మిక జీవనాన్ని గ్రహిస్తారు వాళ్ళు అని చెప్తున్నారు. ఇక భౌతిక లాభం యొక్క ప్రయోజనము ఏంటి మరి? భౌతిక లాభం, నాకు మంచి ఇల్లు కావాలి దేవుడా అని చెప్పి మొక్కు, లేదా ఒక కార్లు కావాలి అని, ఇంకేదో కావాలని మొక్కుకుంటాం. అవన్నీ కూడా ఏంటి? భౌతికమైనటువంటి ఏంటి? ఇంద్రియ తృప్తి, ఇంద్రియాలను సంతృప్తి పరచడం కోసం. మరి ఇంద్రియ తృప్తి అనేటువంటిది భక్తులకు తృణపాయంగా వదిలేసేటువంటి విషయం. సో, ఇంద్రియాలన్నింటినీ కూడా శుద్ధపరచుకున్నటువంటి వాళ్ళు భక్తులు. భక్తి మార్గం ద్వారా ఇంద్రియాలన్నీ కూడా పరిశుద్ధం అవుతుంది. తద్వారా అవన్నీ కూడా సో, ఇక వాటికి ఆ భగవంతుని సేవ తప్ప ఏది. ఎందుకంటే జీవుడు ఎప్పుడు కూడా చైతన్యవంతుడు. ఆత్మ అనేటువంటిది చైతన్యంలోనే ఉంటుంది. అందుకనే 3వ అధ్యాయంలో కర్మయోగంలో చెప్తూ ఉంటాడు. ఏదో ఒక కర్మను నిరంతరము ఆచరిస్తూనే ఉంటారు అని చెప్తారు. కర్మలు చేయకుండా ఎవడు కూడా ఉండలేరు అని చెప్తుంటారు. సో, కాబట్టి మరి ఆ ప్రయోజనం ఇక్కడ ఈ భౌతిక ప్రపంచంలోనేమో ప్రయోజనం ఇంద్రియాలను తృప్తిపరచుకోవడం ఉంటుంది. కానీ ఆధ్యాత్మిక లోకంలో శుద్ధ భక్తులైనటువంటి వారు ఆ భగవంతుని తృప్తిపరచడానికి వాళ్ళు నిరంతరము చేస్తూ ఉంటారు. సేవలు, కర్మలను ఆచరిస్తూ ఉంటుంటారు. సో, మనకి ఇంతకుముందు కూడా బ్రహ్మ చెప్పినటువంటి ఆ లక్ష్మి లక్షలాదిగా ఉండేటువంటి లక్ష్మీ గణము ఆ భగవంతుని తృప్తిపరచడానికి అక్కడ ఎలాంటి మురికి ఉండదు. అయినప్పటికీ కూడా ఆ చలువరాళ్లను, ఆ ఇళ్లకు ఉన్నటువంటి చలువరాళ్లను శుభ్రపరుస్తూ ఉంటుంటారు. అలాగే అక్కడ ఉండేటువంటి వారు వారి యొక్క పరివారంతో కలిసి సుందరంగా అలంకరించబడినటువంటి విమానాల్లో వెళ్తూ ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉంటుంటారు. సో, కాబట్టి ఈ ఆత్మ అనేటువంటిది చైతన్యవంతంగా ఉంటుంది. ఎప్పుడు కూడా జడత్వంగా ఉండదు. నిరంతరము కర్మలను అంటే పనులు చేస్తూ ఉంటుంది. కాకపోతే అవి మన కోసం ఆచరించేటువంటివి భౌతిక ప్రపంచంలో ఆచరించేవి, ఆధ్యాత్మిక ప్రపంచంలో ఆచరించేవి భిన్నంగా ఉండేటువంటి అంశాలు. సో, ఇక్కడ చెప్తూ ఉన్నారు. సో, ఇక ఆ విధంగా ఏదో ఒక భౌతికమైనటువంటి లాభం కోసమే
ఈ ధార్మిక జీవనము ని గ్రహిస్తారు అని చెప్తున్నారు. ఇక భౌతిక లాభం యొక్క ప్రయోజనము ఆ ఇంద్రియ తృప్తియే. ఆ విధానము ద్వారా అత్ ఆహ్, అత్యధిక ఇంద్రియ భోగమును పొందుటకు ఎందు భంగపడినచో వాళ్ళు ఇక అనుభవించేటువంటి స్వర్గలోక ఇచ్చేస్తే మంచి కర్మలు చేస్తే స్వర్గలోకము భావనలో ఉంటుంటారు. సో ఆ విధంగా వాళ్ళు భావించి వాళ్ళకది లభించలేదనుకోండి, లేదా ఒక్కోసారి భ్రమకు మాయకు గురయ్యారనుకోండి, ఇక ఇక దీనికంటే ఉన్నది ఆ భగవంతునిలో ఐక్యం ఉందుట అనేటువంటి ఒక సాయుజ్య ముక్తి అని చెప్తుంటారు. సో అందులో ఐక్యం ఉండటము అంటే అది వారి యొక్క భావన ప్రకారము ముక్తి అనబడుతుంది అని చెప్తుంటారు. సో దానికోసం ప్రయత్నం చేస్తారు అని చెప్తున్నారు. సో ఇక శ్రీల ప్రభుపాదుల వారు ఇంకా చెప్తున్నారు. ఆ విధంగా చెప్పి ముక్తులు 5 రకంగా కలవు. అందులో ముక్తి 5 రకాలుగా ఉండేటువంటి ముక్తులలో సాయుజ్య ముక్తి, సాలోక్య ముక్తి, సామీప్య ముక్తి, అలాగే స్రాష్టి ముక్తి అనేటువంటి, అలాగే సారూప్య ముక్తి అనేటువంటి 5 రకాలుగా ఉండేటువంటి ఈ ముక్తులు. సో మళ్ళీ ఇక్కడ ఈ భౌతికమైనటువంటి లాభాల కొరకు ధార్మిక జీవనమును గ్రహించినటువంటి వారు ప్రయత్నించేటువంటి ముక్తి ఏదైతే ఉందో అది అందులో అమిత అప్రధానమైనటువంటిది అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. అదే ఆ భగవాను యందు ఐక్యముందుట అనున్నది. అంటే ఆ సాయుజ్య ముక్తి ఏదైతే ఉందో, సాయుజ్య, సాలోక్య, సామీప్య, స్రాష్టి, సారూప్య ముక్తి. సో ఆ విధంగా ఉండేటువంటి 5 రకాలైనటువంటి ముక్తులలో ఈ సాయుజ్య ముక్తి అనేటువంటిది ఏదైతే ఉందో, అంటే ఆ భగవానుని యందు ఐక్యముందుట అనేటువంటిది చాలా అప్రధానమైనది, అమిత అప్రధానమైనది అని చెప్తూ ఉన్నారు. సో అదియే సాయుజ్య ముక్తి అన్నప్పుడు పిలువబడుతుంది. సో దాని కొరకు వాళ్ళు ప్రయత్నం చేస్తారు. ఈ భౌతికమైనటువంటి లాభాల కోసం ధార్మిక జీవనాన్ని ప్రారంభించినటువంటి వారు, స్వీకరించినటువంటి వారు ఆ విధంగా చేస్తూ ఉంటారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, కానీ భక్తులు నిజంగా తెలివైన వారు. సో అంటే ఆ భగవంతుని యొక్క శుద్ధ భక్తులు, ఆ భక్తి అంటే యథార్థమైన భక్తిని ఏదో భౌతికమైనటువంటి లాభాలను పొందడం కోసం భక్తిని ప్రారంభించినటువంటి వాళ్ళు కాకుండా నిజంగా ఉండేటువంటి భక్తులు, అంటే భగవంతుని సేవ, మనము భగవంతుని యొక్క సేవకులము, భగవంతుని సేవయే మన యొక్క లక్ష్యము అనేటువంటి భావనతో ఆ భగవంతుణ్ణి ఎప్పుడు గుర్తుపెట్టుకోవాలి, ఎప్పుడు మర్చిపోకూడదు అనేటువంటి భావనలో ఉండేటువంటి భక్తులు నిజంగా తెలివైన వారు అని చెప్తూ ఉన్నారు. సో అలా నిజంగా తెలివైనటువంటి వారైనందున అట్టి ముక్తిని వారు లక్ష్య పెట్టరు అని చెప్తున్నారు. అంటే అదొకటే కాదు, ఆ సాయుధ్య ముక్తే కాదు, సాలోక్య ముక్తి గాని, సామీప్య ముక్తి గాని, స్రాష్టి ముక్తి గాని, సారూప్య ముక్తి గాని ఏ ముక్తిని ఆ భక్తులు కోరుకోరు అని చెప్తారు. మనకి శ్రీల రూపగోస్వాముల వారు భక్తి రసామృతంలో కూడా ఆయన మొదటి విభాగం మనం చదివాం. సో అందులో వారు చాలా చక్కగా ఈ ముక్తులను ఏది కూడా కోరుకోరు, నా యొక్క శుద్ధ భక్తులు అనేటువంటి విషయాన్ని చెప్తూ ఉంటారు. ఆ భాగవతంలో కూడా చెప్పినటువంటి అంశాన్ని ఆయన కోట్ చేస్తారు. సో కాబట్టి మరి ఆ భక్తులు ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, భక్తులు చాలా తెలివైన వారు అని చెప్తున్నారు. మరి కాబట్టి అటువంటి ఆ 5 రకాలైనటువంటి ముక్తులను వారు లక్ష్య పెట్టరు అని చెప్తూ ఉన్నారు. సో అందులో మొదటి రకమైనటువంటి ముక్తి సాయుధ్య ముక్తి, అంటే ఆ భగవంతునిలో ఐక్యం ఉండడానికి ప్రయత్నం చేసేటువంటి ముక్తి సాయుధ్య ముక్తి అని అంటారు, ఒకటోది. రెండవది సాలోక్య ముక్తి, అంటే ఆ భగవానుని యొక్క లోకమునందు వసించుట. ఇక సామీప్య ముక్తి, ఆ భగవాను చెంతనే సహచరుల వరే వసించట అనేటువంటిది కోరుకునేటువంటి విధానాన్ని, అంటే అది ఆ విధంగా ముక్తి కావాలని కోరుకునేటువంటి దాన్ని సామీప్య ముక్తి అని చెప్తూ ఉంటుంటారు. సాలోక్య ముక్తి అంటే భగవానుని లోకం నందే వసించుట అనేటువంటిది సాలోక్య ముక్తి. సాయుధ్య అంటేనేమో భగవంతునిలో ఐక్యం అవ్వడం. ఇక సాలోక్యం ఆ భగవంతుని యొక్క లోకంలో
నివసించడం, సామీప్యం, ఆయన యొక్క దగ్గర, ఆయన చెంతనే, ఆయన వెంటనే, ఆయన సహచరునిగా ఉండవలనని కోరుకునేటువంటి ముక్తి. ఇక స్రాష్టి ముక్తి అంటే ఆ భగవంతునితో సమానమైనటువంటి ఐశ్వర్యము, ఆయనకి ఏవైతే ఐశ్వర్యాలు ఉన్నాయో అవి మనం పొందాలి అనేటువంటి భావనతో కావాలనుకునేటువంటి కోరిక ఏదైతే ఉంటుందో అది స్రాష్టి ముక్తి అని చెప్తుంటాం, స్రాష్టి అని చెప్తాం. అంటే భగవానునితో సమానమగు ఐశ్వర్యమును బడయుట, ఆ పొందడానికి కావలసినటువంటి. ఇక సారూప్య ముక్తి, సో ఒక్కొక్కసారి భగవానులాగా మనం ఉండాలి అనేటువంటి భావంతో భగవాను యొక్క దేహ లక్షణాలను పొందుట అనేవి ఇక్కడ ఇతర 4 ముక్తులు. ఏదైతే ఇంతకు ముందు భౌతికం లాభాల కోసం చేసేటువంటి వారు పొందేటువంటి అంటే అప్రధానమైనటువంటి ముక్తి, అది సాయుజ్య ముక్తి అని చెప్తారు. దానితో పాటుగా మరో 4 రకాలైనటువంటి ముక్తులు ఉంటాయి. సో తెలివైనటువంటి ఆ భక్తులు ఈ 5 ఈ 4 ప్లస్ అదొకటి 5 దేనిని కూడా వారు అంగీకరించరు. సో కాబట్టి చెప్తున్నారు, భగవంతుని యొక్క భక్తులు నిజంగా తెలివైనటువంటి వారు కనుక అటువంటి ముక్తిని లక్ష్య పెట్టరు. సో ఇక సాలోక్య, సామీప్య, స్రాష్టి, సారూప్య అనేటువంటి ఇతరమైనటువంటి 4 ఆ సాయుధ్యతో పాటు, సాయుధ్య ఇవి 4 కలిపి ఈ 5 రకాలైనటువంటి ముక్తులను సైతము వారు అంగీకరింపరు అని చెప్తున్నారు. సో ఇంకా వారు ఎప్పుడు కూడాను, ఎందుకంటే జీవుడు ఎప్పుడు కూడా శుద్ధ చైతన్య స్థితిలో, చైతన్యంలోనే ఉండేటువంటి, ఎందుకంటే ఆధ్యాత్మిక లోకాల్లో ప్రతిదీ కూడా చైతన్యవంతంగానే ఉండేటువంటిది అని చెప్తుంటుంటారు. సో కాబట్టి అక్కడ అభేదమైనటువంటి శుద్ధ సత్వగుణము ఉండేటువంటి అంశాలు వైవిధ్యభరితంగా ఉన్నప్పటికీ, వివిధ రకాలుగా కర్మల వివిధ రకాలుగా కనిపిస్తూ ఉన్నప్పటికీ కూడా అవన్నీ కూడా శుద్ధ సత్వగుణంలో ఉన్నటువంటివి అని నిన్నటి శ్లోకాలు, అంటే ఎటువంటి రజోగుణం కానీ తమో గుణం అని లేశ మాత్రాలు కూడా కలుషితం కానటువంటి శుద్ధ సత్వగుణం ఉండేటువంటి అక్కడ. సో కాబట్టి మరి అటువంటి ఆ పూర్ణ పురుషోత్తముడు అయినటువంటి భగవానుడు, శ్రీకృష్ణ భగవానుని, అతని మంగళకర కర్మలను కీర్తించుటయే వారి కోరిక. వాస్తవమునకు విశుద్ధ భక్తి యోగమనగా శ్రవణ కీర్తనములే. సో మరి వాస్తవానికి శుద్ధ భక్తి అంటే ఏంది? శ్రవణ కీర్తనాది అంశాలు. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. సో ఇదే అంశాన్ని మనకి రూపగోస్వాముల వారు కూడా చెప్పినటువంటి అంశం. సో కాబట్టి ఆ పూర్ణ పురుషోత్తముడు అయినటువంటి శ్రీకృష్ణ భగవానుడిని, అంటే ఆ భగవంతుణ్ణి, ఆయన యొక్క మంగళకరమైనటువంటి కర్మలు, ఆయన అవతారాలు తీసుకున్నప్పుడు ఆయన వివిధ యొక్క అవతారాలు, ఆయన యొక్క నిత్య లీలల్లో జరిపినటువంటి ఆ కర్మల్లో సో కీర్తించడమే వారి యొక్క కోరిక అని చెప్తున్నారు. సో వారు ఆ భగవంతుని, మనం అంతకుముందు కూడా బ్రహ్మాజీ వర్ణించాడు, ఆ లోకంలో, ఆ వైకుంఠ లోకంలో, ఆ భగవద్ధామంలో ఉన్నటువంటి వారందరూ కూడా నిరంతరము అక్కడ ఉండేటువంటి అన్ని మానవులే కాదు, వృక్షాలు, సో తర్వాత జంతువులు, ఏది రకాలు, అక్కడ ఉండేటువంటి అన్ని రకాలైనటువంటివి కూడా, సో ఈ భౌతిక ప్రపంచంలో ఉన్నట్లుగానే అక్కడ కూడా అన్ని రకాలైనటువంటి వైవిధ్యపూరితాలు, కాకపోతే అన్ని కూడా శుద్ధ సత్వగుణంలో ఉండేటువంటివి. సో కాబట్టి ఇక ఆ పూర్ణ పురుషోత్తముడైనటువంటి శ్రీకృష్ణుని, అతని మంగళకరమైనటువంటి కర్మలను కీర్తించుటయే ఆ శుద్ధ భక్తుల యొక్క కోరిక. ఎవరు శుద్ధ భక్తులు అంటే యథార్థ దృష్టిని కలిగినటువంటి వారు, పరమకుశలురుడు, బుద్ధిమంతులైనటువంటి వారు. మరి ఎవరు ఈ ఆ విధంగా యథార్థ దృష్టిని కలిగినటువంటి వారు? సో అంటే ఇక్కడ మనము చూస్తూ ఉంటాం, అంటే యథార్థాన్ని గ్రహించగలగడం. ఉదాహరణకి మనము సూర్యుడు ఉన్నాడు, సూర్యుడి నుంచి వెలుతురు వస్తుంది, అది సత్యమే, వాస్తవమే, అయినప్పటికీ అది యథార్థము కానటువంటి ఏంటి అది? సూర్యుడు ఎక్కడి నుంచి ఆ శక్తిని పొందుతున్నాడు అంటే బ్రహ్మజ్యోతి నుండి, భగవంతుడి నుండి, ఆ భగవంతుని యొక్క ఆ బ్రహ్మజ్యోతి నుండి. సో కాబట్టి ఆ బ్రహ్మజ్యోతి నుండి ఆయన శక్తి పొందుతున్నాడు. మరి బ్రహ్మజ్యోతి నుండి ఆయన పొందుతున్నాడు కాబట్టి సూర్యుడి నుండి వెలుతురు వస్తుంది, అది వాస్తవం. సో మరి అది అసలు సోర్స్ ఏంటి? బ్రహ్మజ్యోతి. మరి బ్రహ్మజ్యోతి ఎక్కడి నుంచి వస్తుంది అంటే ఇంతకుముందే చెప్పిన
భగవానుడి యొక్క దేదీప్యమానమైనటువంటి వెలుతురు. సో మరి అది ఎక్కడి నుంచి అంటే ఇక్కడ మనము సో బ్రహ్మజ్యోతి అనేటువంటిది భగవంతుడు ఉన్నంత వరకు అది శాశ్వతమైనది, దివ్యమైనటువంటిది, ఎటర్నల్లే ఉంటుంది. సో కాబట్టి అది ఆ విధంగా అర్థం చేసుకున్నట్టు. అలాగే పరమాత్ముడు ఉన్నాడు అనుకోండి, పరమాత్మ మరలా టెంపరరీగా ఉండేటువంటి అంశం. అంటే ఇక్కడ ఆ భగవంతుడు నుండి సృష్టి జరిగేటప్పుడు రావడము, అన్నిట్లో కూడా వ్యాపించి ఉండడము, తర్వాత మరలా అది పోతుంది, అంటే సృష్టి లయమైనప్పుడు పోతుంటే. సో కాబట్టి ఆ విధంగా అంటే ఆ భగవంతుని యొక్క పరతత్వం యొక్క అనుభూతం, బ్రహ్మజ్యోతి అనుభూతము, పరమాత్మతత్వము, భగవానుడు. సో ఇవన్నీ కూడా భగవానుడి, ఆ పరమాత్మ అనేటువంటిది కూడా పరమాత్మ రావడం ఎలా, సో భగవానుని యొక్క అంశ ద్వారానే విస్తృతమైనటువంటిది. సో బ్రహ్మజ్యోతి ఎక్కడి నుంచి వస్తుంది? భగవంతుడి నుంచి వస్తుంది. ఆ విధంగా వీటన్నిటికీ మూలము భగవంతుడే అనేటువంటి అంశాన్ని అర్థం చేసుకున్నటువంటిది. సో అలాగే మనకి ఇదే స్కందంలో 14వ అధ్యాయంలో 27వ శ్లోకంలో చెప్పబడి ఉంటుంది ఒక అంశం మనకు అక్కడ. సో చెప్తూ ఉంటారు, వర్ణన వచ్చేటువంటి ఆ సందర్భంలో భౌతిక జగమున తనతో సమానులైన వారు గాని లేదా అధికులు గాని ఎవరునూ లేనప్పటికీ అవిద్యా రాశిని చిన్నాభిన్నము చేయుటకు మహాత్ములచే తన అనింద్యమగు స్వభావమును అనుసరించబడినప్పటికీ శివుడు భగవద్భక్తులందరకు ముక్తిని వసటుకై పిశాచముల వరే వర్తించును అంటూ చెప్పబడినటువంటి అంశం ఉంటుంది. సో కాబట్టి ఆ భగవంతుడు, ఆయనకి సమానులు కానీ ఆయనకు మించినటువంటి వాళ్ళు కానీ ఎవరు ఉండటువంటి అంశాన్ని మనము ఇక్కడ సో ఆ విధంగా అర్థం చేసుకున్నట్లు. అలాగే బ్రహ్మ సంహితలో ఆ బ్రహ్మ చెప్పినట్లుగా ఆయనే ఆది పురుషుడు సో అనేటువంటి అంశాన్ని, ఆయనే దేవదేవుడు అనేటువంటి, గోవిందుడు అనేటువంటి దాన్ని తెలుసుకున్నటువంటి యథార్థ దృష్టి అంటే అది భక్తులకి. సో ఆ భగవంతుడే పూర్ణ పురుషోత్తముడు, కృష్ణ భగవానుడే అనేటువంటి విషయాన్ని తెలుసుకొని ఆయన ద్వారానే ఇవన్నీ వస్తూ ఉన్నాయి అనేటువంటి అంశాన్ని తెలుసుకున్నటువంటి వారు అనేటువంటిది ఇక్కడ మనము అవగాహన చేసుకోవాల్సినటువంటి. సో కాబట్టి ఇక్కడ ఆ పూర్ణ పురుషోత్తముడైనటువంటి కృష్ణ భగవాన్ని కీర్తించుటయే ఆ శుద్ధ భక్తులు, అంటే ఆ యథార్థాన్ని దర్శించినటువంటి వారు. సో అందుకే చెప్తున్నారు, శ్రీకృష్ణుని యొక్క యశస్సును కీర్తించుట యందు, శ్రవణము చేయుట యందు దివ్యానందాన్ని పొందేటువంటి విశుద్ధ భక్తులు ఏ విధమగు ముక్తిని లక్ష్య పెట్టబోరు అనేటువంటి అంశము మనకి తెలియచేస్తున్నారు శ్రీల ప్రభుపాదులు. అలాగే ఇంకా చెప్తున్నారు ఆయన, శ్రీమద్ భాగవతంలోని ఈ 3వ స్కందమున తెలుపబడినట్లు 5 విధములగు ముక్తులను వసగినప్పటికీ వారు వాటిని తిరస్కరింతురు. ఆ భగవంతుని యొక్క సేవ తప్ప శుద్ధ భక్తులు ఎప్పుడు కూడా ఆలోచించేటువంటి విధానం. సో ఆ భగవంతుని యొక్క కీర్తన తప్ప, ఆ భగవంతుని యొక్క నామాలను, దివ్య గుణాలను శ్రవణం చేయడం తప్ప వేరొకటి కోరుకోరు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి శ్రవణ కీర్తనాదులే ఆ శుద్ధ భక్తులకు ముఖ్యంగా ఉండేటువంటిది. సో కాబట్టి వారు ఈ విధంగా ఉండేటువంటి ఎటువంటి ముక్తులను కూడా వారు అంగీకరించరు, ఈ ముక్తులను కూడా వారు తిరస్కరిస్తారు అని చెప్తున్నారు. మరి ఇక స్వర్గరాజ్యమందలి స్వర్గభోగముకై లౌకిక జనులు అర్రులు చాచియుందురు. అంటే అభక్తులైనటువంటి భౌతిక ప్రపంచంలో కామ్యకర్మలలో నెలకొని ఉండేటువంటి వారు ఇక ఆ స్వర్గభోగానికై అరులు చాచి ఉంటారు అని చెప్తున్నారు. కానీ అట్టి భౌతిక సుఖమును భక్తులు శీఘ్రమే త్యజించి వేయుదురు. సో శుద్ధ భక్తులు అనేటువంటి వారు ఎప్పుడైతే ఈ భౌతికమైనటువంటి మాయాశక్తి ప్రభావం నుండి వాళ్ళు బయటపడతారో, సో ఎప్పుడైతే వారి యొక్క ఇంద్రియాలన్నీ కూడా భక్తి భావనల ద్వారా శుద్ధిపడుతూ ఉన్నాయో, సో వెంటనే ఈ భౌతిక అంశాల నుండి, సో ఈ భౌతికమైనటువంటి సుఖాలన్నిటి నుంచి కూడా వాళ్ళు వెంటనే త్యజించి వేస్తారు అని చెప్తున్నారు. అప్పుడు వాళ్ళు ఆ భగవంతుని యొక్క ఆంతరింగిక శక్తి అయినటువంటి యోగ శక్తి ద్వారా వారు రక్షించబడతారు అని చెప్తారు. మరి అటువంటి ఆ భావనలోకి వచ్చినటువంటి భక్తుడు ఇంద్ర పదవిని సైతము లక్ష్య పెట్టడు. ఎంతటి ఆనందకరమైనటువంటి పదవి అయినను
ఏదియోనొక సమయమున నశించియేటువంటి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు. సో ఎటువంటి ఆనందదాయకమైనటువంటి భౌతిక పదవి అయినను, అది ఇంద్ర పదవి అయినా, బ్రహ్మ పదవి అయినా, ఇంకొక దేవతా పదవి అయినా, ఏదియోనొక సమయమున నశించియేదే తీరునని అతడు ఎరిగి ఉండును. భక్తులకు ఆ విషయం తెలుసు. ఎందుకంటే ఎవరైనా ఇంద్ర పదవికి కానీ, చంద్ర పదవికి కానీ, లేదా ఏదో ఒక దేవతా పదవిని చేరగలిగిన ఒకానొక స్థితిలో అది అతడు నశించి తీరవలసిందే. బ్రహ్మ ఉన్నాడు అనుకోండి, ఆ బ్రహ్మ కాలం ప్రకారం, కాలమానం ప్రకారంగా 100 సంవత్సరాలు ఉంటాడు. ఈ భూలోకంలో మనకి ఇక్కడ ఉండేటువంటి ఈ కాలమాన ప్రకారంగా 100, దేవతా లోకాల్లో ఉండేటువంటి కాలమాన వాళ్ళు 100 సంవత్సరాలు. సో కాబట్టి ఏదైనా తాత్కాలికమే అనేటువంటి చెప్తుంది. సో ఆ విషయాన్ని భక్తుడు ఎరిగి ఉంటాడు. సో కాబట్టి ఆ శాశ్వతంగా భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వడమే ఆ భక్తుడి యొక్క ఇది అని చెప్తూ ఉంటుంటారు. అందుకే ఇక్కడ జయ విజయులు, ఇక్కడ మనం ముఖ్యంగా వాళ్ళు శుద్ధ భక్తులు, వాళ్ళు వాంటెడ్గా ఏమీ చేయలేదు, యాక్సిడెంటల్గా జరిగినటువంటి ఇది. ఎందుకంటే భగవాన్ని ఏదో అంటే వాళ్ళు ఆతృత వాళ్ళలో. సో మనం అనుకున్నాం మరి శుద్ధ భక్తులే కదా, ఎందుకు ఆ అంటే వీళ్ళు ఎక్కడి నుంచో వస్తున్నారు, వచ్చి భగవంతుని దగ్గరకు వెళ్తున్నారు, భగవంతునికి అనేటువంటి ఒక భావనలో సడన్గా వాళ్ళలో కలిగినటువంటి భావన వలన వాళ్ళు అడ్డుకోవడం జరిగినటువంటి అది. వాళ్ళు మళ్ళీ శుద్ధ భక్తులు కనుక వాళ్ళది అపరాధం అని తెలుసుకున్నారు, ఆ భగవంతుని దర్శనాన్ని ఆపడం. సో అందుకే చెప్తున్నారు, మీరు ఇచ్చినటువంటి ఆ శాపాన్ని మేము అంగీకరిస్తూ ఉన్నాము, ఎందుకంటే మేము మీ ఎడ అపరాధం ఉనర్చాము, కాబట్టి మీ యొక్క శాపానికి మేము అర్హులమే. కానీ కామక్రోధ లోభాలు ఉండేటువంటి ప్రదేశానికి మేము వెళ్తున్నాం కాబట్టి అక్కడ మోహితులమై ఆ భగవంతుణ్ణి మర్చిపోయేటువంటి అవకాశం ఉంటుంది. కాబట్టి ఆ భగవంతుణ్ణి మర్చిపోకుండా ఉండేటువంటి అనుగ్రహాన్ని మాకు ఇవ్వండి అని వేడుకుంటూ ఉన్నారు వాళ్ళు. అంతేగాని మరి ఎలాగో వెళ్తున్నాం కదా భౌతిక ప్రపంచానికి, అక్కడ మాకు ఇంద్ర పదవి ఇయ్యి, లేదా చంద్రుడి పదవి ఇచ్చేసేయండి, లేదా బ్రహ్మ పదవి ఇవ్వండి, ఆ వచ్చే విధంగా మాకు అనుగ్రహించండి, తర్వాత మేము ఆ విధంగా పొందుతాము అని ఏమి కోరుకోవట్లే. ఆ భగవంతుని విస్మయం చెందడం అనేది ఆ లోకానికి వెళ్తున్నాం మేము. అక్కడ ఆ లక్ష్యము, అలాంటి లక్షణం ఉన్నటువంటి ప్రదేశానికి మమ్మల్ని పొమ్మన్నారు మీరు, మరి ఆ లక్షణం మాలో రాకుండా మాకు అనుగ్రహించండి మమ్మల్ని అని కోరుతున్నారు. సో అది శుద్ధ భక్తుల యొక్క ఇది. సో అందుకే ఇక్కడ చెప్తున్నారు, సో వారు ఆ ఇంద్ర పదవి ఏ పదవినైనా వాళ్ళు లక్ష్య పెట్టరు అని చెప్తున్నారు. సో ఎంతటి ఆనందదాయకమైనటువంటి భౌతిక పదవి అయినా ఏదో ఒక సమయం ముందు అది నశిస్తుంది అని ఎరిగి ఉన్నటువంటి భక్తులు కాబట్టి వారు ఏ పదవిని కూడా, అటువంటి తాత్కాలికమైనటువంటి సుఖాలను ఏది కూడా భక్తుడు ఎన్నడూ కూడా కోరుకోడు, అటువంటి దాని యందు అభిరుచిని అతడు కలిగి ఉండడు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. సో తాత్కాలికమైనటువంటి సుఖం దేన్ని కూడా, ఏది కూడా ఆ భగవంతుణ్ణి ఆ భగవంతుడు అంటే ఆ భక్తుడు ఎప్పుడు కూడా తాత్కాలికమైనటువంటి ఏ సుఖమందు కూడా అభిరుచిని కలిగి ఉండడు అని చెప్తున్నారు. కొన్ని మార్లు బ్రహ్మదేవుడు, ఇంద్రుడు సైతము పతనం చెందవచ్చేమో. సో మనకి ఆ బ్రహ్మ విమోహన లీలల్లో ఆయన కూడా మోహానికి గురి అవుతాడు. గోవులను గోపవాళ్ళను తీసుకెళ్లి గుహలో ఉంచేటువంటి కదా. సో కాబట్టి ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు మనకి, బ్రహ్మదేవుడు లేదా ఇంద్రుడు కూడా ఏమైంది, ఆ భగవంతుణ్ణి ఆయన కూడా మోహానికి గురయ్యాడు. అహంకారం పెరిగిపోయి ఏం చేశాడు, బృందావనంలో కంటిన్యూస్ గా 7 పగళ్ళు 7 రాత్రులు, 7 రోజులు అంటే మనం ఒక రోజు డే టైంనే రోజుగా పరిగణించుకుంటూ ఉంటాం కదా. బట్ భగవంతుడు చిటికన ఏళ్ళు పైన గోవర్ధన లీలలో, సో ఇంతకుముందు కూడా గోవర్ధన లీలలో అన్ని రకాలైనటువంటి భక్తు భావనలు అక్కడ ఉన్నాయి. సో కాబట్టి ఆ గోవర్ధన లీల జరపడం జరుగుతుంది. ఇంద్రుడి యొక్క మోహాన్ని, అలాగే తన భక్తుడిని ఉద్ధరించడమే ఇక్కడ బ్రహ్మనైనా ఇంద్రుడినైనా సో కలిగినటువంటి మోహాన్ని నుండి బయటపడేసినటువంటి పరిస్థితులు. సో అలా వారు కూడా పతనం చెందవచ్చేమో, కానీ భగవానుని దివ్యధామమునందున్న భక్తుడు మాత్రము ఏనాడు పతనము చెందడని వేదవాజ్మయము నుండి అవగతమగుచున్నది అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, జీవితమునందలి ఈ దివ్య స్థితిని అంటే ఆ భగవద్ధామాన్ని చేరుకుని అక్కడ ఉండేటువంటి
సో భగవాన్ యొక్క దివ్యధామం పొందేటువంటి, అంటే దేని ఎందైతే మనుజుడు కృష్ణ లీలా శ్రవణమును దివ్యానందమును అనుభవించునో అది ఎక్కడ సాధ్యమవుతుంది? ఆ ఆధ్యాత్మిక లోకాలలో మాత్రమే సాధ్యమవుతుంది. ఎందుకంటే శుద్ధ సత్వగుణాలతో ఉండేటువంటి ప్రదేశం కదా. సో కనుక అక్కడ భగవంతుడు ఉన్నటువంటి శుద్ధ సత్వగుణుడైనటువంటి పూర్ణ పురుషోత్తముడు అయినటువంటి భగవంతుడు ఉన్నటువంటి ఆ ప్రదేశం. సో మరి అటువంటి ఈ దివ్య స్థితిని, అంటే కృష్ణుడి యొక్క లీలలు, దివ్యమైనటువంటి లీలలను శ్రవణము చేయడం ద్వారా దివ్య ఆనందాన్ని అనుభవిస్తూ ఉంటుంటారు. అందుకే చెప్పుకున్నాం అక్కడ కింగ్ బి ఏదైతే అది జూ అనుకుంటూ తన నాదంతో భగవంతుని కీర్తిస్తూ ఉంటే ఎంతో మధురంగా గానం చేయగలిగేటువంటి కోకిళ్ళు, నెమలులు అన్నీ కూడా తాత్కాలికంగా వాటి కోలాహలాన్ని ఆపివేసినటువంటి విషయాన్ని మనం బ్రహ్మ వర్ణించినటువంటి విషయం. సో కాబట్టి అవి ఆ భగవంతుని లీలల శ్రవణం చేయడం, వారు కీర్తించడంతో పాటు శ్రవణం చేసేటువంటి దానిలో దివ్య ఆనందాన్ని అనుభవిస్తాయి. సో అందుకే ఆ కింగ్ బి చేస్తూ ఉన్నప్పుడు అవి తాత్కాలికంగా వాటి యొక్క కోలాహలాన్ని ఆపివేసినవి అని చెప్పారు. మయూరాలు కానీ అన్నీ కూడాను. సో మరి సో చైతన్య మహాప్రభు సైతము ఉపదేశించి ఉన్నారు. శ్రవణ కీర్తనాదులే అత్యున్నతమైనటువంటి ప్రతి సంకీర్తనము, హరే కృష్ణ సంకీర్తన మూమెంట్ మనకి అందించి వారు చేసినటువంటి చైతన్యులు మరియు రామానందరాయుని నడుమ సంభాషణ జరుగుతున్నప్పుడు, వారు ఆ యాత్ర జరుపుతూ ఉన్నటువంటి సందర్భంలో ఆ రామానందరాయునితో ఆయనకి ఇద్దరికి సంభాషణ జరిగినటువంటి విషయాల్లో అనేకమైనటువంటి ఆధ్యాత్మిక అనుభవాలను వారు పొందినటువంటి వాటిలో చర్చకు వచ్చింది వారి మధ్య. సో ఆ విషయాల్లో రామానందరాయులు అనేకమైనటువంటి సలహాలను చైతన్య మహాప్రభుకి ఇచ్చారని చెప్తారు. సో ఇచ్చినటువంటి అనేకమైనటువంటి వాటిలో ఒకే ఒక్క దానిని తప్ప మిగతా అన్నింటినీ కూడా చైతన్య మహాప్రభువులు తోసిపుచ్చారు. అది శుద్ధ భక్తులు చేసేట, అంటే భక్తులు ఏ విధంగా ఉండాలి తోసిపుచ్చారు అని చెప్తారు. ప్రతి ఒక్కరూ విశుద్ధ భక్తుల సాంగత్యమును, కృష్ణ యశస్సును శ్రవణము చేయవలననేది ఒక్క సలహా మాత్రమే మహాప్రభువు అంగీకరించారు. ఇక దేనిని కూడా వారు అంగీకరించలేదు. వారు ఇచ్చినటువంటి అనేకమైనటువంటి సలహాల్లో చెప్తూ ఉన్నారు. ఎందుకంటే ఇది ఎల్లరకు, అంటే ఆయన ఇచ్చినటువంటి సలహా ఏదైతే ఉందో శుద్ధ భక్తుల యొక్క సాంగత్యము, ఆ కృష్ణ భగవాన్ యొక్క లీలలను శ్రవణం చేయడము అనేటువంటి సలహా ఎల్లరకు కూడా ఆమోద్య యోగమైనదే. ఈ ముఖ్యంగా ఈ కలియుగానికి ఈ యుగధర్మంగా ఉన్నటువంటిది. కనుకనే మానవుడు విశుద్ధ భక్తుల నుండి శ్రీకృష్ణ లీలలను వినుటయందే నియక్తుడు కావలను. అది ఏ మానవాళికి పరమ వరదానంగా భావించబడినది అని చెప్తూ ఉన్నారు. సో శ్రీల ప్రభుపాదులు. సో ఏదైతే మనం ఇప్పుడు మీరు వింటూ ఉన్నారు, ఇదంతా కూడా శ్రీల ప్రభుపాదులు శుద్ధ భక్తులు వారు ఇచ్చినటువంటి అంశాలు. యథావిధిగా యథాతథంగా వారు ఏదైతే అంశాలను చెప్పారో అవే వినిపిస్తూ ఉన్నాం. కాబట్టి వారి యొక్క మాటలను విన్నట్లుగానే భావించి వింటే ఆ విధమైనటువంటి అనుభూతిని పొందేటువంటి అవకాశం ఉంటుంది. ఇది ఇక్కడ జస్ట్ పోస్ట్ కార్డ్ అందించే పోస్ట్ మ్యాన్స్ మాత్రమే మనం చెప్తాం. సో శ్రీల ప్రభుపాదుల వారి యొక్క ఇది మాత్రమే ఇది. హరే కృష్ణ అందరికీ. సో ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు.